안녕하세요. 남인의 책방입니다. 어, 다들 연말은 잘 보내고 계시고 크리스마스도 잘 보내셨나요? 시간이 정말 빠릅니다. 어렸을 땐 빨리 좀 가라고 막 생각했던 시간이 성인이 되고 나니까 정말 순식간에 가버리더라고요. 요즘 보면 좀 익숙했던 것들이 조금씩 사라지고 새로 생겨나는 것들을 따라가는 게 좀 되게 벅차지는 요즘인 것 같아요. 오늘 읽어볼 책은 저번에 읽었었던 도망가자, 바다면 더 좋고의 작가님이신 이도훈 작가님의 다른 에세이 너는 좋은 사람이라 더 아팠나 보다 입니다. 이 책이 아마 24년의 마지막 책이겠네요. 참 제가 별 활동도 안 했지만 그래도 챙겨 들어주신 분들께 감사드리고 25년에도 많진 않아도 천천히 또 올려보겠습니다. 24년 고생 많으셨고 25년 새해 복 많이 받으시길 바랍니다. 그리고 제가 말을 너무 명확하게 하지 말고 좀 풀어서 발음을 좀 부정확하게 해보라는 피드백이 있어서 오늘은 평소보다 좀 발음을 부정확하게 힘을 좀 빼면서 해보겠습니다. 책이 되게 표지가 색감도 이쁘고 좋습니다. 제목 우리만의 위로. 착하게 살기보다 이기적으로 사는 게 더 편하다지만 저는 이기적으로 사는 게 더 어렵습니다. 나부터 챙기려고 하면 마음 한편이 불편해서 오히려 더 힘들다면 우리끼리 그냥 바보로 살아가는 건 어떨까요? 바보로 살다 힘들면 바보끼리 이야기하고 털어버리면서 바보끼리 서로 위로하면서 그냥 그렇게 살아내요, 우리. 제목 익숙함에 속아 소중함을 잃지 말 것. 익숙함에 속아 나의 소중함을 잃지 말기로 해요. 익숙함에 속아 상대의 소중함을 잃지 않는 것도 중요하지만 더 중요한 건 당신의 소중함을 잃지 않는 것입니다. 익숙한 장소니까, 익숙한 사람이니까, 익숙한 방식이니까. 그렇게 익숙함으로 포장된 괴로움을 견디고 있다면 기억하세요. 당신은 모든 것을 참아야 하는 사람이 아니라는 것을, 마땅히 사랑받고 존중받아야 할 소중한 존재라는 것을. 부디 익숙함에 속아 자신의 소중함을 잃어가며 마음 다치지 않았으면 좋겠습니다. 익숙하게 당신을 괴롭히는 것들에서 벗어나 당신을 사랑해주고 존중해주는 사람들에게만 마음 주며 살아가기를 바래요. 제목 별. 삶이 이다지도 어두웠다가 밝았다가 반복하는 까닭은 당신이 반짝이고 있기 때문이다.
삶은 계속 밝지만은 않고 계속 어둡지만도 않다. 어두운 순간이 오면 무기력함에 빠져 평생 빛을 내지 못할 것만 같다가도 어느새 다시 밝은 모습이 되어 있었다. 이러한 과정이 무한히 반복되는 것이 삶인가 보다. 그러니 어두운 순간이 오면 떠올려 보자. 우리는 잠시 어두울 뿐이라는 것을. 지금까지 그랬듯 언젠간 밝아지리라는 것을. 가지고 태어난 이름 이외에 어떠한 수식어도 필요 없는 소중하고 아름다운 그대여. 함께 반짝이자. 제목, 잘 버텨온 너에게. 너는 충분히 했어. 여기까지 온 것도 대단한 거야. 씩씩하게 티내지 않고서 그동안 잘 버텨온 거야. 지금까지 그래왔듯 앞으로도 잘 버텨가겠지만 아무리 시간이 약이라도 그 시간이 아프지 않은 건 아닐 거야. 그럴 때 날 찾아줘. 내가 작은 별이 되어 붉은 너의 따뜻한 마음과 푸른 너의 슬픔이 서로를 나는 너의 자주색 밤하늘에 있을게. 서로 다른 곳에서 울어도 같은 별을 보며 그칠 수 있도록. 제목, 뜨거운 계절. 뜨겁게 사느라 더울지는 몰라도 더 울지는 말기로 해요. 모든 사람에게 진심으로 대했기에 상처받은 마음도 진심으로 아팠던 거예요. 꿈을 위해 전속력으로 달렸기에 더 자주, 더 세게 넘어졌던 거예요. 마음에 비가 자주 내리고 눈가가 자주 습해지는 건 지금이 당신의 삶에서 가장 뜨거운 계절이기 때문입니다. 포기하지 말고 끝까지 나아가요. 당신의 뜨거운 여름은 무엇이든 피울 수 있는 계절입니다. 제목, 오늘. 인생은 지루하기만 하고 무난히 흘러가는 하루가 의미 없이 느껴질 땐 평범한 일상의 소중함을 기억하기로 해요. 평범한 오늘을 맞이하기 위해 그대 평범하지 않게 노력해왔잖아요. 힘들고 고단했던 그 시절, 당신이 그토록 갈망했던 평범한 오늘의 소중함을 잊지 말아요. 아침 해가 밝았다고 우리의 밤을 비추다 저물어간 달빛을 잊지 않기로 해요. 제목, 책임감. 책임감이 많다는 건 지킬 것이 많다는 것.
지킬 것이 많다는 건 주위에 아름다운 것이 많다는 것. 주위에 아름다운 것이 많다는 건 내가 아름다운 사람이라는 것. 내가 아름다운 사람이라는 건 내가 소중한 사람이라는 것. 내가 소중한 사람이라는 건 내가 나를 사랑한다는 것. 내가 나를 사랑한다는 건 내가 행복하길 바란다는 것. 내가 행복하길 바란다는 건 내 주위가 행복하길 바란다는 것. 나를 사랑하는 만큼 짊어진 책임감, 다가올 행복의 무게만큼 무거울 아침의 눈꺼풀을 응원합니다. 제목, 평범할수록 아름다운 주말. 특별하려고 애쓰지 않아도 괜찮아. 평범할수록 아름다운 것들도 많으니까. 우리의 주말처럼. 침대에서 일어나 푹신한 슬리퍼를 신고 연하게 내린 아메리카노를 홀짝이고 우리 고양이 잘 잤어? 안부를 물어볼까? 당근을 뺀 샌드위치를 한 입 베어 물고 온기가 남아있는 컵을 쥐고서 의자에 앉아 잠시 생각에 잠겨볼까? 부드러운 아침 햇살이 손과 얼굴을 감싸고 겨울 냄새가 창문 사이를 비집고 들어와 일상의 공기가 부스스한 나를 반기는 평범할수록 아름다운 나의 주말. 제목, 마음 먹기. 인생이라는 마라톤에서 모든 일은 마음 먹기에 달렸으니 마음은 달리는 데 필요한 연료이겠지. 그러니 힘껏 달리다 힘이 달릴 때면 바톤은 잠시 내려두고 주저앉아 마음이 지치지 않도록 아껴주길 바래. 다시금 마음을 다지고 주먹을 다져 훌훌 털고 일어나 앞으로 걷자. 어제보다 나은 내일은 바라지 않아도 어제보다 못한 내일은 되지 않도록. 제목, 적당한 일교차. 봄밤이야. 꽃의 향기를 훔친 초록색 바람이 얼굴에 닿으면 잔가지 같은 마음이 간지럽게 흔들려. 왠지 밤하늘 별들이 벚꽃처럼 쏟아질 것만 같아. 강아지 짖는 소리, 아이들 웃음소리에 잠들었던 어릴 적 기억이 봄비처럼 내려와 치열했던 삶의 온도를 식혀주곤 해. 봄의 낮과 밤, 일상과 쉼,
우리에게 필요한 건 적당한 일교차였음을 알게 해. 제목. 나에게도 좋은 사람이어야지. 내 마음인데 내 마음대로 되지 않으니 내 마음은 내가 아닌가 보다. 나는 내게는 못되게 대했어도 다른 사람들에겐 좋은 사람이었으니 이젠 내 마음에게도 좋은 사람이어야지. 다른 사람을 향해 해주던 따뜻한 말, 다른 사람을 향해 배려해주던 따뜻한 마음, 내 안에 사는 또 다른 나에게도 그렇게 대해줘야지. 제목. 모순 덩어리. 혼자 있고 싶은데 외로운 건 싫습니다. 겨울은 좋은데 추운 건 싫습니다. 잠에 들고 싶은데 눈을 감긴 싫습니다. 연락을 먼저 하진 않지만 연락이 먼저 오기를 기다립니다. 모순 덩어리인 나는 어쩌면 혼자여서 외로웠던 것이 아닌 외로워서 혼자가 되었나 봅니다. 제목. 인연. 살면서 많은 사람들을 만나왔을 테고 많은 사람들과 이별을 겪었을 테다. 앞으로도 새로운 사람들을 만나 연을 맺으며 살아갈 테다. 연은 원래 얇은 실로 이어진 것이라 언제라도 끊어져 날아갈 수 있다. 그러니 풀어내려 해도 꼬이기만 하는 관계는 더 엉키기 전에 놓아주어도 괜찮다. 연을 끊는 자리엔 또 다른 연이 찾아와 매듭지어질 테니까. 제목. 잡히지 않는 꿈. 눈꺼풀이 피곤한 몸을 포근히 덮어주는 밤. 꿈은 이따금씩 나를 찾아오곤 했다. 이름도 모르는 그를 지독히도 사랑하여 잡힐 듯 잡히지 않는 그를 쫓다가 문득 그가 멀리 달아난 만큼 나도 멀리 따라가 있었음을 깨달았다. 잡으려 해도 잡히지 않는 것들은 나를 제자리에 머물게 하지만 잡히지 않는 꿈만은 나를 앞으로 나아가게 하더라.
제목, 페이지. 다음 페이지로 넘어가려면 이전 페이지를 덮어야 한다. 그러니 미련이 남는 과거엔 책갈피 하나 꽂고 과감하게 페이지를 넘기자. 아직 반 페이지도 읽지 않았는데 결말을 알 수 있을 리 없다. 그러니 모든 페이지를 넘길 때까지 꿈을 절대 포기하지 말자. 마지막 남은 한 페이지에서 어떤 결말이 기다리고 있을지 우린 알 수 없으니. 제목, 길. 길을 잃고 헤매일 땐 알지 못했다. 내게 갈 길이 있기에 길을 잃는 것도 가능했음을. 길을 찾다 보니 두 가지 확신이 들었다. 하나, 길을 잃었다는 건 내게 갈 길이 있다는 것. 둘, 길을 잃었음을 안다는 건 나의 목적지가 존재한다는 것. 당신이 걷고 있는 길은 오직 당신만이 걷고 있는 길이다. 그리고 오직 당신만의 목적지로 향하는 길이다. 누군가는 당신보다 빠르게 걸을 수도, 엄청난 속도로 뛰어갈 수도, 어쩌면 출발 지점조차 앞서 있을 수 있다. 하지만 당신에게 목적지가 분명하다면 당신의 길에서는 쉬어가도 느리게 가도 괜찮다. 우리는 모두 다른 길을 걷기에 나와 남을 비교하며 자신을 힘들게는 하지 않았으면 좋겠다. 언제 도착하느냐보다 중요한 건 당신의 목적지에 도착했느냐이니까. 제목, 수평선. 하늘과 바다는 영영 닿을 수 없는 줄 알았는데 눈을 들어 멀리 내다보니 하늘과 바다가 만나는 수평선이 보였다. 삶은 파도처럼 몰아치고 꿈은 하늘 높은 곳에서 빛나고 있지만 오늘도 고개를 꿋꿋이 들고 바다의 끝을 바라본다. 저 수평선처럼 언젠가 그들도 닿을 수 있으리라 믿으면서. 제목, 밤의 해바라기. 밤이 되어도 해바라기가 고개를 숙이지 않는 이유는 내일도 같은 자리에 해가 뜨리라는 믿음 때문이겠죠. 우리네 인생도 그렇게 살아요. 밤의 해바라기처럼. 힘을 계속 쭉 빼면서 읽으려고 하니까 제가 계속 신경이 쓰여서 이 정도까지는 힘을 빼고 읽은 거고, 다시 좀 원래대로 읽을게요. 제목,
해보지 않고 피는 꽃은 없다. 해보지 않고 피는 꽃은 없듯 해보지 않고서는 절대 알 수 없다. 내 안의 씨앗이 어떤 꽃으로 피어날지 생각은 씨앗이고 행동은 햇살이다. 어떤 씨앗도 해보지 않고는 피어날 수 없듯 우리 안의 생각들도 행동하지 않으면 결과가 될 수 없다. 그러니 해볼 수 있는 건 다 해보자. 우리 모두 언젠가는 멋진 꽃을 피워낸다. 다만 피어나는 꽃의 종류와 개화의 시기가 다를 뿐이다. 조급해하지 말고 찬란한 해를 바라보고 서서 꾸준히 물을 주다 보면 삶은 점점 향기로워질 것이다. 확실히 원래대로 하는 게 편하기는 해요. 혹시 지금까지 안 자고 듣고 계신 분이 있다면 어떤 게 나은지 알려주시면 감사하겠습니다. 근데 맨날 중간에 이런 말을 해도 듣는 분들이 없는 것 같아요. 다들 주무시느라. 오케이, 이어서 제목 생화. 잠깐 피었다 지더라도 생화를 피워낼 것. 향기가 좋다며 찾아오는 나비들을 진심으로 아껴주며 살아갈 것. 잠깐 피었다 지더라도 나는 나였으면 좋겠다. 잘 만든 조화는 어디에든 잘 어울리고 그 생명도 영원하지만 자신만의 향기가 없다. 이처럼 주변 사람들과의 조화만 쫓다 나를 잃어버리진 않았으면 좋겠다. 나라는 존재를 부정하면서까지 모든 사람들과 조화로울 필요는 없다. 진짜 나를 피워냈을 때 내 향기가 싫다는 사람은 미련 없이 보내도 괜찮다. 분명 내 향기가 좋다며 나를 찾아오는 나비들이 있다. 그들을 아끼고 사랑하며 살아가면 된다. 당신과 나는 조화가 아닌 향기로운 생화였으면 좋겠다. 제목 마음의 표현. 행동은 표현되는 것, 말은 표현하는 것. 관심이 있으면 행동은 자연스럽게 표현된다. 보고 싶은 마음이 있다면 아무리 피곤해도 보러 가고 정신없이 바빠도 꼭 연락하고 맛있는 것을 함께 먹고 행복한 시간을 함께 한다. 관심이 있어도 말은 자연스럽게 표현되지 않는다. 네가 너무 보고 싶어서 왔어. 오늘 하루는 어땠어? 너의 하루가 궁금해. 오늘따라 너 예쁘더라. 마음속에 별같이 예쁜 생각을 떠올려도 쑥스러워서 생각을 말로 꺼내지 못할 수 있다. 그러니 상대에게 사랑의 말을 바라는 것과
사랑의 행동을 바라는 것은 다르다. 말이 없는 건 표현이 부족한 것이지만 행동이 없는 건 표현할 마음이 없다는 것이니까. 상대에게 사랑의 말을 바라는 관계는 괜찮다. 더 달콤히 사랑받고 싶을 뿐이니까. 하지만 상대에게 사랑의 행동을 바라는 관계라면 그 관계에 정말 사랑이 있는지 다시 생각해 보자. 제목, 사랑은 시로 쓰고. 시는 함축적이에요. 사랑도 마찬가지. 사랑은 사랑이란 단어만으로 표현할 수 없는 무궁무진한 감정의 교집합입니다. 누군가에게 익숙하게 받고 있어 미처 헤아리지 못했던 사랑의 숨겨진 의미를 발견한다면 사랑을 더 깊게 느낄 수 있어요. 당연한 것들을 당연하게 여기지 않는 순간 더 깊은 사랑이 다가옵니다. 제목, 분위기. 너의 분위기에 반했다. 오직 너만의 분위기가 있다고. 그 분위기에 반했다고 하면 너는 믿어줄까? 추운 겨울을 따뜻하게 만들어주는 크리스마스의 달뜬 분위기처럼 너만의 분위기가 내 마음을 따뜻하게 만들어준다는 것을. 레몬을 닮은 눈웃음, 방금 샤워하고 나온 듯한 미소, 비 맞은 듯 아련한 머리카락, 퇴근길에 듣는 노래 같은 다정한 목소리, 비 오는 날 집에서 창가에 앉아 밖을 내다보는 것처럼, 시끄러운 세상을 달리는 버스 차창을 내다보는 것처럼. 아늑하기도 해라. 제목, 사이. 봄이 특히 아름다운 이유는 겨울과 여름 사이에 있기 때문입니다. 별이 특히 아름다운 이유는 밤과 하늘 사이에 있기 때문이다. 새벽이 특히 아름다운 이유는 어제와 오늘 사이에 있기 때문이다. 사랑이 특히 아름다운 이유는 너와 나 사이에 있기 때문이다.
제목 우리만의 별자리. 너와 함께 많은 밤을 새웠고 너와 함께한 날은 셀 수가 없다. 나의 인생이자 내 인생의 자랑이자 사랑아. 매일 푸른 밤 파랑 사이에 노랑을 모아 우리만의 별자리를 새기자. 영원히 그 별자리에 너랑 나랑 꼬부랑 할머니 할아버지가 될 때까지 힘겨운 인생일지라도 주랭랑 말고 벼랑 끝에서라도 함께하자. 부디 평생 아리랑 고개를 넘지 말아주오. 제목 플레이리스트. 오늘 하루는 어땠어? 너의 다정한 목소리가 건반을 두드리면 나는 네가 보낸 하루를 플레이리스트 속 음악처럼 듣곤 했어. 플레이리스트 속 가장 많이 반복한 노래처럼 이미 들었던 이야기라도 그저 좋았지. 내게 사랑은 그랬어. 내 귓가에 너의 하루를 재생하는 일. 제목 그리운 까닭. 내가 그리운 까닭은 네가 그리운 탓이겠지. 이별의 흔적은 이 별의 흔적으로 남아. 이러면 아니 된다고, 아니 된다고 망설이던 나날들. 너를 잊고 싶어도 너와 잊고 싶은 걸. 이거는 역시 책은 눈으로 볼 필요가 있는 거기도 해요. 제목 이별은 추억이 되어. 시선의 끝에 별이 묻어 별자리가 그려지듯 기억의 끝에 네가 묻어 빈자리가 그려진다. 왜 그래야만 했어? 그 한마디 묻지 못해서 밤마다 가슴에 묻어두고 가장 추운 기억의 가장자리에 별을 하나 놓고서 이별을 제멋대로 추억이라 부른다. 제목 가을이 왔어. 떨어진 우리 온도가
다시 오르지 않았던 날이 기억나. 나는 아직 겨울로 넘어가는 계단에 서서 하염없이 울고만 있어. 늦장마처럼 찾아온 권태라는 단어가 눈가를 습하게 만들어도 식어가는 네 열기에 한동안 따뜻했으니 너 마지막 순간까지도 나를 잠불로 지피고 있었구나. 단풍처럼 서로 물들자던 약속은 기억 속으로 저물어도 다시금 따뜻한 추억으로 아물어버리는 그 계절. 낯선 상처마저 서투르지 않게 꿰매는 성숙한 계절. 제목 연역적 이별. 너의 눈빛이 달라졌다. 너의 말투가 달라졌다. 내가 뭘 하든지 꼬투리를 잡으려 했다. 그렇게 너는 우리가 정당하게 헤어져야 할 이유를 찾고 있었다. 착한 이별을 하고 싶었나 보다. 나는 다 알면서도 놓을 수 없었다. 내겐 너무 잔인한 일이었다. 이미 이별을 결정해 놓고 그 다음에 이유를 찾았다는 것은. 아이고, 슬픈 말이네요. 이미 이별을 결정해 놓고 그 다음에 이유를 찾았다는 것. 아이고, 마음이 아프다. 제목 관계의 정리. 정성 들여 쓴 글씨일수록 지우기 힘들 듯 정성 들여 쌓은 관계일수록 정리하기 힘들다. 지금껏 쏟아부은 시간과 노력이 아까워 상처받으면서도 정리하지 못하는 관계. 이젠 누군가에게 이 정도의 노력을 쏟아붓지 못할 것 같다는 생각 탓에 익숙한 아픔을 선택한다. 관계의 유지를 위해 포기했던 또 다른 관계들. 그 사람이 아니면 내 곁에 아무도 없을 것 같다는 불안함. 혼자만 덩그러니 남겨질 것 같다는 두려움. 언젠가 그 관계가 정리되고 나서야 알게 된다. 달이 가장 밝아 보였을 뿐 수만 개의 별들은 언제나 나의 밤을 기다리고 있었다는 것을. 네, 여기까지 읽어볼게요. 책 내용을 다 읽을 수 없습니다. 책 내용의 20%만 읽어야 하기 때문에 여러분도 한번 책을 사서 읽어보시면 좋을 것 같아요. 네, 이렇게 오늘 이도훈 작가님의 에세이 너는 좋은 사람이라
더 아팠나 보다 읽어봤고요. 그러네요. 24년의 마지막. 정말 시간이 너무 빠릅니다. 자, 그럼 다들 안녕히 주무시고요. 다음에 또 다른 책으로 나타나겠습니다. 다음에는 한번 동화책 같은 거를 읽어봐도 좋을 것 같아요. 좀 좋은 동화책이 있는지 한번 찾아봐야겠습니다. 저작권의 허락도 받아야 되기 때문에. 자, 그러면 이만 마무리하도록 하겠습니다. 다들 안녕히 주무시고 24년 고생 많으셨고 새해 복 많이 받으세요. 안녕.